celebration. This is the season for sharing music. 刚才您听到的是由乐坊学员演唱的音乐动画片《Snowman》雪人中的主题曲《Walking in the Air》漫步空中。一个小男孩对你的雪人，深夜，雪人带着小男孩在空中飞翔，来到了北极，见到了圣诞老人，与众多的雪人们一起欢度节日。第二天清晨，小孩醒来，发现雪人已经在雪地里融化。The snowman is gone。我在这儿呢。哇 ，snowman！
下来。Thank you.
草原上的家，我在小时候就可以唱这个，这是家喻户晓、人人皆知的歌，太漂亮，太美好了。今天晚上啊，不光是美国的歌，美洲的歌，下一站呢，我要带大家到亚洲去看看。所以说，希望大家 hold my arm tightly, OK, and just close your eyes.Let's go. You're looking in the sky. You're looking in the morning sky. What do you want to know? You're not showing. 好，到家了。Thank you.
会响起蒙古包和美丽的大草原。下面一首《蒙古人》，带大家去领略蒙古人民的游牧生活。Next time we sing some Mongolian. Thank you.
的呢喃。月光下的抚慰竹是诗光的作品，在朦胧的月色下，吐鲁斯声悠悠的响起，令人身心旷神怡。Thank you.
在中国新疆的南端，有一片美丽的晋高原。去过那里的人们都为它的美丽而感到震撼。它就是大美新疆的帕米尔高原。一首《帕米尔，我的家乡多么美》献给大家。雪人也想唱一曲。
go to the next stop, the so-called classic musical cradle. 古典音乐的摇篮，澳洲。Let's go!Thank you.
完美融合的德国。绿树成荫是德国作曲家亨德尔的歌剧《30》中的一首咏叹调。这首咏叹调前面还有一段语言性和叙述性比较强的宣叙调。下面请听 Opera My Fool by Handel。女人花组合为大家演唱的《雪绒花》。
Song from Sound of Music, Edelweiss. From land to grave, and love's come.
歌曲歌词由西班牙作曲家创作于古巴。多少年来，古巴、西班牙、墨西哥、阿根廷四个国家都认为是自己的民歌。曲作者是西班牙人，歌曲诞生于古巴，首唱歌唱家是墨西哥人。歌曲采用了阿根廷的民族曲调与探戈节奏。您认为是哪个国家的民歌呢？其实归属并不重要，重要的是这首歌一直深受世界各国人民的喜爱和传唱。I will be performing La Paloma in Spanish and Chinese.Thank you.
深刻的人性描写和浪漫音乐，使其成为捷克的代表作之一。歌剧的《月亮颂》更是世界上最著名的咏叹调之一。Song to the Moon from Arthur Dvorak, Rashaka by Dvorak.Thank you.
三亚，大家都会想到美景、美食和活泼奔放的三西林。各国的艺术家都用最绚丽的色彩和欢快的旋律来赞美西班牙遗迹。意大利作曲家的一首《美丽的西班牙女郎》风靡全球。现在请听《La Española》，Sing Italian and Chinese。Thank you.
night among the singers, the youngest is 11 and the oldest is 89. So how beautiful they have done the job tonight. Can we give them applause? Thank you.
师，我们感谢老师。谢谢，非常感谢，非常感谢。